హలో నమస్తే, వెల్కమ్ టు అవర్ ఛానల్ టాపిక్స్. ఫ్రెండ్స్, మీరు కనుక మా ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేయండి అండ్ మా వీడియో నచ్చితే లైక్ చేయండి అండ్ మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. ప్రపంచంలో టోటల్ 195 కంట్రీస్ ఉన్నాయి. అందులో అమెరికా, జపాన్ లాంటి కొన్ని కంట్రీస్ డెవలప్డ్ కంట్రీస్ అయితే మన ఇండియా లాంటి కొన్ని డెవలపింగ్ కంట్రీస్ ఉన్నాయి. ఇవే కాకుండా కొన్ని అండర్ డెవలప్డ్ కంట్రీస్ కూడా ఉన్నాయి, అంటే బేసిక్ ఫుడ్ అండ్ మెడికేషన్ లేని కంట్రీస్. ప్రపంచంలో 54.9% ఆఫ్ పీపుల్ కనీసం ఒక్క డోస్ అయినా కోవిడ్-19 వ్యాక్సిన్ వేయించుకుని ఉన్నవాళ్ళే. మన ఇండియాలో 80% ఆఫ్ పీపుల్ వ్యాక్సినేటెడ్. వరల్డ్ హెల్త్ ఆర్గనైజేషన్ ప్రకారం 54% ఆఫ్ యూరోపియన్స్ ఫుల్లీ వ్యాక్సినేటెడ్ అండ్ సౌత్ ఆఫ్రికాలో ఓన్లీ 24% ఆఫ్ టోటల్ పాపులేషన్ మాత్రమే వ్యాక్సినేటెడ్. ఇప్పుడు ఈ పర్సంటేజెస్ అని మనకెందుకు అనుకుంటున్నారా? ప్రెజెంట్ ఓమ్రికాన్ అనే కొత్త వైరస్ గురించి న్యూస్లో ఎక్కువగా వినిపిస్తుంది. ఇది ఆఫ్రికాలో ఫస్ట్ స్టార్ట్ అయింది అని కొన్ని మెడికల్ సర్వే ప్రకారం తేలింది. అమెరికాకి ఓమ్రికాన్ వైరస్ గురించి తెలిసి సెకండ్ డోస్ వ్యాక్సిన్ కూడా అయిపోయిన వాళ్ళకి బూస్టర్ డోస్ అని ఇంకొక పవర్ఫుల్ వ్యాక్సిన్ని ఇస్తుంది. ఇది ఇలా ఉండగా అమెరికా ఆఫ్రికా నుంచి వచ్చి వెళ్లే ఫ్లైట్స్ని ఆపేసింది. ఎందుకంటే ఆఫ్రికా నుంచి వచ్చే పర్సన్స్ వల్ల ఓమ్రికాన్ వైరస్ అమెరికన్స్కి వస్తుందేమో అన్న భయంతో. కానీ యూరప్లో కూడా కొన్ని ఓమ్రికాన్ కేసెస్ నమోదయ్యాయి ఫ్రెండ్స్. కానీ యూరప్ నుంచి వచ్చి వెళ్ళే ఫ్లైట్స్ని మాత్రం ఏమీ బ్యాన్ చేయలేదు అమెరికా. ఇప్పుడు అమెరికన్స్ ఇలా బూస్టర్ డోస్ ఇవ్వడం వల్ల అమెరికా వాళ్ళకి ఈ ఓమ్రికాన్ వైరస్ అటాక్ అవ్వకుండా ఉంటుంది. కానీ ఎన్ని రోజులు ఇలా ఆఫ్రికా నుంచి ఫ్లైట్స్ బ్యాన్ చేయగలరు? ఇప్పుడు ఓమ్రికాన్, ఇంకొన్ని రోజుల్లో ఇంకో కొత్త వేరియంట్ వైరస్ ఏదో రావచ్చు. వైరస్ మ్యూటేషన్ అన్నది కామన్, అది ఆగదు. ఎప్పటికప్పుడు వైరస్ తన పవర్ని తాను పెంచుకుంటూ పోతుంది. ఆఫ్రికాలో చాలా అండర్ డెవలప్డ్ కంట్రీస్ ఉన్నాయి. వాళ్ళలో మినిమం ఫుడ్ అండ్ మెడికేషన్ ఫెసిలిటీస్ కూడా లేని పీపుల్ చాలా ఎక్కువ. మీకు తెలుసా, కొన్ని ప్లేసెస్లో వాళ్ళకి ఫుడ్ సరిగ్గా దొరక్క మట్టితో బిస్కెట్స్ చేసి వాటిని బలవంతంగా పిల్లలకి ఫుడ్ లాగా పెడతారు. చూసారా వాళ్ళు ఎంత దీన పరిస్థితిలో ఉన్నారో? ఇలా ఉండడం వల్లే వాళ్ళకి ఇమ్యూనిటీ చాలా తక్కువగా ఉంటుంది. ఆఫ్రికాలో ఉండే హై టెంపరేచర్స్ వల్లే అక్కడ హార్వెస్టింగ్ చేయడం కుదరదు. సో దీనివల్ల వాళ్ళకి సరైన న్యూట్రిషన్ ఉండదు. వాళ్ళకి ఫ్రీక్వెంట్గా ఏవో ఒక హెల్త్ ఇష్యూస్ వస్తూనే ఉంటాయి అండ్ వీళ్ళ నుంచి వేరే వాళ్ళకి స్ప్రెడ్ అవుతుంది. అదే కనుక వీళ్ళకి బేసిక్ ఇమ్యూనిటీ రావడానికి మినిమం ఫుడ్ అండ్ మెడికేషన్ కల్పిస్తే ఇక్కడ ప్రజలు హెల్తీగా ఉంటారు అండ్ వీళ్ళకి ఇమ్యూనిటీ కూడా పెరుగుతుంది. అమెరికా తన ప్రజలకి థర్డ్ డోస్ కింద బూస్టర్ డోస్ ఇచ్చే కన్నా ఇలా అండర్ డెవలప్డ్ కంట్రీస్కి బేసిక్ వ్యాక్సినేషన్ పంపిస్తే ఇలాంటి కొత్త వైరస్లు రాకుండా ఉంటాయి కదా. ఈ ఓమ్రికాన్ కేసెస్ వల్ల అమెరికా ఆఫ్రికా నుంచి వచ్చే ఫ్లైట్స్ని బ్యాన్ చేసింది. కానీ యూరప్లో కూడా ఓమ్రికాన్ కేసెస్ ఎక్కువగానే ఉన్నాయి. కానీ అమెరికా యూరప్ నుంచి వచ్చే ఫ్లైట్స్ని మాత్రం బ్యాన్ చేయలేదు. ఇలా పార్షియాలిటీ చూపించడం వల్లే అండర్ డెవలప్డ్ కంట్రీస్ అలానే ఉండిపోతున్నాయి. ఇలా పార్షియాలిటీ చూపించడం కరెక్టే అంటారా? మీ ఒపీనియన్ని కమెంట్ చేయండి.